창작동화 못난이의 굴밤과 가랑잎 김여울. 우수수 우수수 어디선가 세찬 바람이 불어왔습니다. 바람이 지나갈 때마다 나무집은 사정없이 땅 위에 굴러떨어졌습니다. 뒷동산 오솔길 옆에 굴밤나무 한 그루가 있었습니다. 두 팔로 안고도 한 뼘은 살팍하게 남아둘 만큼 밑동이 제법 큰 튼튼하게 생긴 나무였습니다. 굴밤나무엔 다닥다닥 수도 없이 많은 굴밤들이 열렸어요. 아이들이 굴밤나무 밑에서 모여들었습니다. 굴밤을 주워가기 위해서였어요. 바람이 휙휙 굴밤나무가지들을 흔들어 댔습니다. 염주알과 같은 굴밤들이 후두둑 후두둑 땅에 떨어졌어요. 아이들은 굴밤을 줍느라 정신이 없습니다. 아이들은 굴밤을 주워다 성냥골 팽이를 만들어 놀기도 하고 구슬치기도 했어요. 애에게 이렇게 못생긴 굴밤이 있었다니. 열심히 굴밤을 줍고 있던 아이 하나가 말했습니다. 아이는 이리저리 굴밤을 살펴보다가 관심이 없다는 듯이 아무렇게나 내동댕이 쳐버렸어요. 떼고르르 굴러떨어진 굴밤은 마른 풀 위에 덩그랗게 자리를 잡고 앉았습니다. 굴밤 아래 아이들이 발길이 끊겼어요. 반갑지 않는 찬바람이 앙상한 굴밤 가지에 걸려 쌩쌩 울어댔어요. 아이 추워. 어젯밤에 어찌나 서리빨이 수선을 피우던지 한수도 눈을 못 붙였자 뭐야? 못생긴 죄로 외톨이가 된 굴밤이 중얼거렸습니다. 추워도 참아야지. 높다란 굴밤나무 가지 끝에 금방이라도 떨어져 내릴 듯 위태롭게 붙어있는 가랑잎이 대꾸를 했어요. 아니, 저런 아직도 나뭇가지에 가랑잎이 붙어있다니. 재주가 용기도 하지. 굴밤이 가랑잎을 보고 감탄했습니다. 재주는 무슨. 난 한시바삐 다른 친구들처럼 땅에 내려앉고 싶단 말이야. 땅에 내려앉고 싶다고? 그러게 되면 머지않아 곧바로 썩어 없어지고 말텐데. 모르는 소리. 한 톨의 미랄이 땅에 떨어져 썩으면 백배 천배로 불어난다는 얘기도 못 들었니? 하지만 넌 미랄이 아니잖니. 난 비록 미랄은 아니지만 내 몸이 썩으면 그만큼 산에 나무들이 잘 자라게 된단다. 알았어, 알았다고. 그런 난 장차 어떻게 되는 거지? 어떻게 되긴 뭐가 어떻게 돼. 너도 머지않아 땅속에 묻혀 썩게 되는 거지. 뭐라고? 안 돼. 내가 왜 땅속에 묻혀 썩어야 한단 말이야. 아, 나도 잘생긴 굴밤으로 태어났다면 지금쯤 아이들의 장난감 팽이가 되어 행복하게 지내고 있을 텐데. 바보같이 무슨 소리를 하고 있는 거야. 내가 못난이 굴밤으로 태어난 것도 실은 하나님이 너 특별히 사랑하시기 때문이라는 걸 알아야지. 하나님이 특별히 사랑하시기 때문이라고? 거짓말이야. 하나님이 정말 날 사랑하신다면 다른 친구들처럼 동글동글 예쁘게 만들어 놓았어야지. 내 모양이 요게 뭐니? 내가 얼마나 못생겼으면 아이들이 날 비웃으며 버렸겠니? 호호호, 하나님은 그런 점을 바로 노린 것이란다. 내 말대로 동글동글 예쁘게 만들어 놓았다면 한낱 아이들의 장난감 팽이밖에 더 되겠니? 장난감 팽이가 어때서? 한심하긴. 넌 고작 아이들의 장난감 팽이가 되는 게 꿈이었단 말이니? 뭐 그야 장차 커다란 굴밤나무가 되는 것이었지. 해마다 무럭무럭 쑥쑥 자라서 하늘나라 궁전까지 닿을 정도로 커다란 굴밤나무가 되는 게 내 꿈이란 말이야. 그렇게 큰 꿈을 가지고 있으면서 어찌 아이들의 장난감 팽이가 되지 못해 안달을 하는 거지. 그건 밤이 되면 너무너무 춥기 때문이야. 그게 이유란 말이니? 큰 꿈을 펴기 위해서는 추위쯤은 의연하게 참고 견딜 줄 알아야지. 꿈을 싹 틔우기 위해서는 추위보다 더 큰 아픔을 맛보아야 하거든. 더 큰 아픔이라고? 난 도무지 내 말이 어려워서 알아들 수 없구나. 조금도 어렵게 생각할 거 없다.
한 톨의 미랄이 땅에 떨어져 썩는 것과 같은 이치라고 생각하면 되니까. 뭐라고? 그럼 나도 미랄처럼 썩어야 한단 말이니? 그런 셈이지. 하나님이 특별히 너를 꿈으로, 꿈나무로 기르기 위해 고르셨으니까. 그리고 내겐 뭐라고 하셨는지 아니? 뭐라고 하셨는데? 나에게 요렇게 날아가서 내가 꿈나무에 싹을 틔울 때까지 거름이 되어 주라고 하셨단다. 굴밤이 미쳐 뭐라고 말을 꺼내기도 전이었습니다. 위태위태 간지럽게 매달려 있던 가랑님이 파르릉 떨어져 내리는 내려서는 못난이 굴밤 위로 살짝 포근히 내려앉았어요. 때마침 한 줄기의 잿빛바람이 가랑잎을 스치며 지나갔습니다. 굴밤은 비로소 꿈나무로 태어날 그날을 위해 길고 긴 겨울잠을 청하기 시작했대요. 안녕히 계세요.